న్యూస్ ఆంధ్ర. జనసేనపై బురద వేయటం తగదు. పిఠాపురం మాజీ శాసనం శ్రీ ఎస్వీఎస్ఎన్ వర్మకు ఎమ్మెల్సీ రాకుండా జనసేన పార్టీ అడ్డుకుంటుంది అని కూటమి ఐక్యత దెబ్బతీయాలి అనుకునే కొంతమంది పనిగట్టుకొని మరీ ప్రచారం చేస్తున్నారు. ఎస్వీఎస్ఎన్ వర్మ గారికి ఉన్నత స్థానం కల్పించేలా కృషి చేస్తానని ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ గారు ఏనాడో చెప్పారు. అయితే తమ పార్టీ నుంచి ఎమ్మెల్సీ ఎవరికి ఇవ్వాలి అనే నిర్ణయం తెలుగుదేశం పార్టీ అధిష్టాన ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు తీసుకుంటారు. వారి పార్టీలో స్థితిగతుల ఆధారంగా ప్రాధాన్యత క్రమంలో నిర్ణయాలు తీసుకుంటారు. తెలుగుదేశం పార్టీ అధిష్టానం తీసుకునే నిర్ణయాల విషయంలో అసలు జనసేన పార్టీ ఎందుకు జోక్యం చేసుకుంటుంది? అలాగే జనసేన పార్టీకి సంబంధించిన అంతర్గత వ్యవహారాల్లో టీడీపీ కూడా కలుగు చేసుకోదు. ఇరు పార్టీల మధ్య పొత్తు స్నేహపూర్వక వాతావరణంలో ఎవరి విలువ వారు కాపాడుకుంటూ హుందాగా ముందుకు వెళ్తుంది. దాన్ని దెబ్బతీసేందుకు ప్రయత్నాలు చేస్తే వృధా ప్రయాస.